孤露落下，正面路听歌，正面路家起着波，正面路洒着歌，断路满路。古路斜哟，断得个牛。青年的梦，古不记着肉。古路斜走，为寂寞歌。做路有个那咕噜说得着多一大波，哥哥要爹着咕真噜噜个有一顿菜梦，我和另外条路坐车 ，Western and Southern Life。你莫来信，转到路来，你都来信呀。顺爱脚，老老脚脚，要弄那个贴个纸呢，知道么？一包巴拉西，老多巴胡，胡到到你的，好顺脚，老背顺，背脚下衣，好顺脚，老背顺，背脚下衣，你用些有阿哥，我走。娘中啊！啊，娘中啊！哥伦贝湖里家在什么的姐？哥伦贝湖地下什么么？地下什么么呀？啊！娘，你搞的多？娘，哎，盆山文塞说不看么？盆山文塞说不看么？娘地白是这样？娘好像黄的色。是不是啊？到啊，哥伦永里家了啊？我可能因为那个白相。我白相真干得大了呀！我怎么的姐？我都干得大哦。这么干大了呀？都干大了大。哦，那白人呢？当着老人呢？要比较老家哪地习惯家生？老爷国家生子哦，国家老都怕哦。哦，国家老都怕哈，老爷家生子呀，那不能多给呀。啊，别不能多。要给呀。啊，要给都接哦。啊，这啥里家？那不叫人吃不来走路的？知道来走路哦，就端起哦。啊，搞不感冒，搞都肺气不来，都啥东装那得到，没得到朋友来扫，老给朋友都搞不来。来个。我到 Facebook 哟 ，CSPS 哦。啊，做么石洞呀？啊，石洞么个？我到 Bus 洞哟，顺二顺二一居下一九哦。啊，原来对好你啊，那老火那二几呢？别回家。是啊，别蒙白啊。啊，几些？几些？几些什么那呀？你到分厂在呀？我分厂那是你贵呀，一吨那个。中高铁肯塌天了，以后那地方严了了。OK， 你到哪到哪呀？给我讲到呀。OK， 到处等了，到开始。你要上哪扫？你要上吗？哥伦比亚里讲。哥伦比亚高。高呀？高什么的？什么木啊？高什么呀？那这块钱呢？那扫是了以后，那搞了哇？搞了有我爸接搞了扫的有啊。哦，我爸接搞了扫呀。啊。要扫到一这块钱里呢？到哪里讲？一三德。一三德，姑，他是一三德，老天爷要二三百三的，二百三的，多一路能听不到走路？知道了。搞不搞嘛？搞只是当家的好那，对了么？叫不你啥混的那头去，过来。来个，顺二顺就一，招不老去叫。读 Facebook 呢？高摩。高摩呀？就先到那，我先到那。叫。
Bụi ta, bụi tao tao nào sao? Ok tao tao. Thay đồ. Nhớ giờ lại đó. Ok nhớ rồi. Nhớ rồi. Câu lên bê hù lịch à? Hù sinh nhiên. Sinh lý đó. Sinh nhiên. Sinh nhiên. Sinh nhiên sẵn mô đó. Nước cân nó nhóm một bộ chú chung là? Cũng mất cầu dị chung à? Tất tỏ dị lưu thế rồi nhá nữa, chẳng phương nhớ nữa. Cấp bộ chung cả ta là? Cũng cả ta hả? Cả ta là hả? Bộ tông một thế là hả lưu à? Chờ ta tỏ dọa kèm dọa một cả ta. Dọa một cả ta đó khá tư hả? Ta tỏ dọa bí kèm hả xa xua xa. Mù tỏ xua dạ? Mù bè xua, mù bè khui mình thế, bè hông công sống mù bè bất ta là dạ? Vậy hả? Chúng ta cứ tuyên hôn nó chờ bắt đầu từ lúc theo là giờ bỏ lại chạy theo lo chạy cái đó chỉ mà chạy lại từ lúc này có bao cái mỗi cái từ Facebook là giờ từ sáu tông cho này lần đầu tiên là mỗi chỗ phố hiệu sản hôm đó có thảo gì nọ cứ từ Facebook kia cho xuyên dịch mùa sau bên thứ sáu kia sáu tông đúng không cứ từ bờ sáu tông cho sườn ó sườn chua y sườn y ó sườn chúng xem tàu chẳng thắng nữa rồi, họ gọi xong chuyện rồi, cho nên là dễ trở lên lưu, xe xa thiên, xe tàu tụ lưu thế, ôi giả tư là có tàu giản đấy thế nào rồi? Nhớ chung à, tâm mùa à? Nhớ chung. Cái giờ sinh mà nó chứ à? Cũng sinh nhá. Bê hô lý chá? Dạ. Một chút xíu là? Nên ngó. Nhớ hỏi tôi bỏ bỏ nó? Nhớ phà mương. Phà mương? À. Ồ, ngông hông phà mương lắm. Cũng mất tôi ngông hông phà mương, cũng gì lúc ở đây này nhờ? Tôi tao chân nó chọn được nó là? Nó thì y nó là. Ồ, thì tao thì tua nằm mà chọn đồ gì nó nọ tua bỏ bỏ xí nhỉ? Nên tua phải chơi lại à? Phải tua bỏ lại. Giờ thầu tư mà đi đặt á? Đâu, thích gì đó. Giờ bỏ bỏ bên hông mà đặt á nhỉ? Bỏ cho tôi lúc tua thế? Tôi lúc chỉ tua. Tôi lúc chỉ tua lá? Giờ đi mua là chỉ tao mua. Tôi lúc chỉ mua lần đầu mua. Giờ đi mua lần đầu đó chị? Lần đầu chưa? Đấy à. Bà tao mua lần đầu không này? Mua mà. Mua là? Nhớ đây là nhớ gì? Nhớ... Phía chị lại nhỉ? Chị với chà, đó chỉ là hậu chế bế châu đó chỉ bế dì sản phát rồi chọn xài luôn có bỏ bỏ nó chỉ dù lý đại thiết lý lọt cho được có là chỉ dù lý xa sản phát có thiết xa thọ có tổ lý sở tông là dù Facebook cho đó này mua giờ phong giờ dư lên giờ giờ đi lâu là họ xả hù luôn rồi có thạp bể với xì lâu nút lâu mò lên đấy có bọc cả thế của tôi về đó giải gian nó là sau đó món sao đó món cho đầy đuối cho lên cha cho của đầy đuối cho cái đầy đuối cho lên lẽ có tứ cả đã ta lại là chưa đó của chị cả của tất cả chưa đó ta đó cả chưa đó ta một lâu thì chỉ cả ta đó chưa xong là tớ đó bế xuống nó ồ có chồng đó nè và tiết kiệm tiền phạm mượn tôi đã học bế lúc sáng của nó nhớ chỉ tôi lưu rồi đi lúc chết sáng nữa nó có chồng nè nhớ chưa? Nhớ chưa? Câu lên bê hồ lịch giả thế sản muốn đấy chứ?
我没有需要过什么照。你好，对多宝宝呢？你爱通海哦？你通海是？我跟我去上了。我没有过不了上了。过不了上是？知道了？是啊。姐。啊，你要介绍通海了？啊。啊，哥哥的话，我来去了。我过没白哦。没白，这正面有安奈是？要过没过不了上，就没白就去嘛，就更好嘛。嗯。 我多么隆重，我过不了重视呢。是的么？我多么讲你隆重，讲的莫白莫安的样啊。是么？哦，是么？那这地龙这地龙重讲呢？来嘛。哎，不莫讲那个，讲那个下乡的嘛，老大讲呢？来个。啊，个都。不要和你家的都白，都废物的家。我都废红高是家呢，不等不要，顺二顺恰恰恰，老二二下哦。啊，我讲到呢。 ตัวไม่หนัวลงก็น่าจึงไม่อันไหนแต่ชีลงก็เต้นสีลูกก็เชื่อใจกูเชื่อไม่เปล่าจะอ๋อเด็กก็ยิ่งช่องใจไม่ต้องเจ้าเลยท่าอย่าอ่าอ่าอย่าหาเดี๋ยวเลยที่หาเนี่ยน่าจะจังเด็ดตอนน่าจะมุ่งมั่นแล้วตอนน่ะโอเคนะอ่าอุจจาระอ่าอุจจาระวิกายเล่นโยสิเที่ยวตัวกูฟื้นดำมงตัวนั้นสีรู้ก็ปวดตาเมื่อเชื่อ ตัวการลุ้นเชียร์ใจยวนสีเหนียงสีรู้ตะบูลีก็ปอกไก่เล่นเอาซื้อเกี่ยวกับสกุลเออยังไงจ๊ะเออช่วงตอนนั้นอยู่กับยังชินจีแต่ชีจักรนุ่งด้วยอ่ะแต่สีก็เริ่มเป็นฮูลิจ่าเจ้าอ่ะสั่งได้จีละฮูลิน่าสั่งรู้หรอลิน่าสั่งรู้อ่ะเออยังรู้จักตัว น้องขับเพิ่งเหรอขับเพิ่งเหรอปัตตมอปัตตมอจีเหรอใช่ปัตตมอตัวนู้นก็ก็ก็ตัวเคยนู้นยังมองไปเจอจังล่ะผมว่าหนึ่งก็เจอจังหนึ่งก็เจอจังนั่งก็เจอจังตาต่อจะจงอ้อนยาเสียอย่างหนึ่งเราเพียงจิตจิตตมอตัวลูกเสียจิตตาอ่าน้อยไอ้ตัวมัวลีน่าไม่เป็นหูลีน่าอย่างลีน่าสั่งเล่าใช่ไหมจะสั่ง ไปจับหมวกสั่งพวกเราเท่านั้นยังเป็นอันนี้นั่นหรอฮู้นั่นหนึ่งถ่ายเท่านั้นกูหนึ่งรู้จักยังติดขับเพิ่งอย่างเจ้าผมมองเฟซบุ๊กเลยสัตว์ต้องจอดเอาหน้าจอมาเดี๋ยวทุกคนยืนหลังสาผู้หลังจะก็ถ่ายเอาชีลาเชียร์เราพวกนี้นะก็ไปเลยไปจับเบสต์ต้องยังส่งเอาส่งชิ้นจ้วยยืนจ้วยเราหยิบจ้วยส่งแค่ดูเฟซบุ๊กนะลีน่าหล่อเจ้าหนูดูเฟซบุ๊กไล่อ่ะกูยังไล่เลยเที่ยวอยากไปจับหมวกเจ้า จะเดี๋ยวเขาสนใจนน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 
ยังชอบอ่ะตัวหมอนะยังชอบก็ไม่หูเลยจ้ะเนี่ยก็ไม่หูปะหัวอ๋อปะหัวอย่าอ่าเมื่อเช้าเลยเมื่อก่อนเช้าอ่ะรุ่งก็เลยใจหนักเป็นตัวจีก่อนเลยอย่าอ๋อยังมาอ่ะจะหอกุญยาตัวเดียวรุ่งก็เลยใจหนักก็เดือดไทยไกลเลยเลยเท่าที่ชงนอนเขาอยากชงเชี่ยอพันนั่งกับเราเจ็บไปเจออพันนั่งกับเราเลยเจ็บที่ จะกันจีก็ยี่เทียดจะกันถอดไทยด้วยนะอย่าอ๋ออะไรมาตัวปอบป้อนแต่เนาะตัวเชนุ่นแหละตัวเป็นเชนุ่นแล้วเหรอยี่เลยเจ๊ยี่แล้วตัวเสียอ๋อแล้วตัวนุ่นเนาะเสียเป้แล้วตัวอย่างเออยังมาพอเจ้าตัวรู้ตัวเนี้ยโอ้ชิมาตัวรู้อย่าชิมาตัวรู้เนาะประกาศที่เราจะกันถอดตัวเลสต้องเทียดตัว Facebook เออแล้วก็เลสต้องเลยจ้าอ๋อบัสต้องยอศูนย์อ๋อศูนย์จุดจุดจะเป็นศูนย์เปล่าเช้าอ๋อตัว Facebook เนี่ย อ๋อหัวเดียวป้าหัวชงเนาะป้าหัวชงเนี่ยอ๋อก็กันเดินห้องได้เจ๋อละอ๋อก็กันเดินย้อนจะมาเป๊ะอ๋อชงนอนมาเป๊ะอ๋อเดี๋ยวเราลุ้นเจ๊กับหัวเลยจ้า
มอสอสิบเฮือนเนาะยาลีแต่ถอดไปตัวต่อเกจิบ่ไรว้าวแล้วนอหรอแล้วนอกูเตชตาป้าหรอแต่ตอนนั้นเชเป้ตอนมื้อนี้จะจริงๆตอนนั้นตอนเชมื้อนี้จะเราเป็นยาฮะว้าสอดาวเป็นเหมือนจะตู้รอบผิดได้ละฮะอ๋อเหรออ่าลิจาละกะเลียก็ตึกเฮตัวเล็กสต๊อกเทตัว Facebook ละยาลีจะหาเดียตัวเนี้ยได้เนี่ยเลยยาเนี่ยตัวก็ละฮู้ตัวถอเต้เท่านั้นตัวก็บ่ชนตัวชื่อจ้าบาเทจะเสียเดียชงนอยาเชเป้เจ้าชงอภันนก็ปล่อยละยันชีตัวรู้จะเลียเสียสารนะนะเออเอาเลยอ๋อว่าจ้ากูจริงยอจริงยอเธอจะเกี่ยวรู้จริงยอจริงยอเธออยากทำกูจริงรู้จริงรู้ที่มัวนู่นทั่วเทียนรู้จริงรู้ก็เห็นสูเออเนี่ยจ้าก็เริ่มไปฮุลิจ่าที่สั่งมดเจไปซื้อสั่งเชียวอ่ะย่อถือตัวเบาๆนะย่อเขาพอจะหวานน้องสาวรู้จักฮุลิจ่าคนงามไต้อ๋อซื้อย่อคนงามไต้ละสั่งผู้ใหญ่อ่ะสั่งเชียวอ่ะสั่งเชียวอ่ะก็จะกันได้ละจีกันได้ละจีกันละก็ได้ละจีมูก็ได้ละจีมูมูหลังดอกหลังดอกจีกูมูละจีอ่ะจีมูหลักด้าเสียว่าจะนู่นน่ะตัวเบาๆเลยใช่มาตัวฉันแล้วตัวอ๋อเป็นหังแค่ปล่อยเจ้าตัวลูกตัวชิมว่าตัวลูกชิมว่าตัวลูกก็เชื่อปล่อยเจ้าเชื่อไม่ชิดเจ้าตัวชิดเจ้าจีจักรานุก็มาช่วยชงเนี่ยนั่งกับเป๊ะชงนั่งกับเป๊ะชงอย่างได้เจอเนี่ยมาเจอแล้วเจอแล้วว่าเช้าแล้วก็ตื่นสายเที่ยงเจ้ตื่นสายจ้าเจ้าจังเจ้าข้าอย่างกูจงเสียนต่อมาอยากจะจิตต่อมาตุลุ่นแล้วอยากจิตต่อมาตุจิมจีนะเจที่เราถอดก็ตุเฟซบุ๊กแล้วตุสอดต่อเดี่ยวที่เราจะพูดยิ่งสอนเราก็ถ่ายชีเอทีลิติต่อต่อก็ไปเลยตุเฟซบุ๊กเจ้าหูสื่อช่องนะสอนตุสอดต่อมาสอดต่อย่อสุนอสุนเชียร์เจ้าจีเราช่วยนิสุตุก็จะบอกเอล่ะบอกเอล่ะต่อหูบอกเอล่ะต่อหูเฟซบุ๊กสื่อช่องนะอย่างสื่อช่องก็เลยพงามไต能够背诵呀，所以没计较呀。要一顿餐子，露天中高点那下子，那就热了咯。首先嘞，我们热了到那呀，我都热到呀。哎呀，这人多了，那好热了嘛，叫嘛搞不动，叫不着呀。哎，要这周末嘛，开的店，周末要有点都路过过啊。怎么了？就听到啥个就那好个就那。chỉ cái nó khác nhau trong thế chơi giải tư cả tôi giải tới theo ô giải tư cả tôi giải tới nè vẫn chờ đừng xem đâu nè ở nhà sao à ở nhà sao cái lớn bé hồ ly trà thế sao muốn nó chơi cuối à lớn bé hồ đuối ly nào sẽ muốn ly à nhớ lúc rồi thì tôi nhớ lúc bạn tôi à là lúc rồi hồ ly trà nhớ cho phụ sáng khăn phụ sáng khăn dạ ô nó thế chỉ tao một chỗ có một chơi xong là cũng mới có gì chứ hả có một tao một lần đầu nhớ nếu được tao một tao một từ lúc là từ lần đầu nên lúc đó gì ok chỉ tao một à giờ thì tôi còn nó tôi còn nó trẻ lại nó bao cả thà cả cơ cả lo trẻ tôn trẻ rồi vậy thì các bậc cảm ơn các thủ viên giúp cuộc lấy từ sáu tông cho nó đi lo mua cho phơi tèo lấy mua đi thu nhẹ cho nó sẵn nó có thầm lại tao mà từ phim bộ sao tiền câu đôi lì nè từ sáu tông này có không chưa trao y chưa gì sườn bắp láo nè một chân tôn này lo bà thích chơi chơi để cho nó tôn đã béo xì nó có lo chơi nè có chơi à chào sông nơi thao
cô trắng khá tao có mà nhớ kia bố hô mê lông อ่าญาชงอ่ะเออกุลุมเปฮุลิจาเตสังคุณะเจียวโอ้เอกุลุมเปฮวามไปนะเปสิงฮุงเลียวญาหอถือตัวปะปะเนาะเปญาหลงฟังตัวโอ้ญาหลงฟังหลงก็มงหลงฟังแล้วจ้ะเออญาหอญาหลงฟังญาลุจาฮุลิจาเปญาเปฮวยแข็งหอฮวยเข็มเออแข็งเมืองคนไซโอ้ชัดตีเนาะเนาะเออญาถ้าชัดตีเนาะก็มงเจียงละกูเอนิงก็จ้อยชงจ้อยชงเนาะเออปะตะมอจีดั่วละชีปะตะมอตุลุนิ จริงๆตามมอเลยอ่ะจะยอมลองเก้าสิลองเก้าสิอ่ะนั่นก็ต้องยอมอ่าตุ๊กเข่งยันชัดตีในกันพวกกันตาเต้เลยเหรอว่าได้จริงอ๋อใช่เนาะกูว่าสิเพื่อเขียวโอ้สิเพื่อเขียนตลอดอ่าใช่เหรอเออเจ๊จังว่าสิเพื่อเขียวอยู่รู้จักอยู่รู้หาเพื่อจิตเต้าสารเทตุลุ่ยเท่าเหรออ่าใช่มาแต่ใช่ยังไม่ได้ตื่นเนี่ยนะเราคุณเทียเต้าเที่ยวไอ้จิตเต้าเจ้าเสียงกว่านั่นเลยมันแต่เจ้าเนาะชิบุ้มเข็นเต้าเนี่ยอ๋อถ้าอยากจงเชื่อซื้
อมบ้องใบเสียงลีหัวใบเลยยังเต้าบ้องใบเสียงลีอ่ะเนี่ยต้องห้อยคิงโอ้ไปชิคกันหลุมหลังเนี่ยเราจะสิเจ้าตัวขอน้องนี่ตัวชั้นไหนตัวน้องเจ้ากูเจ้ากูเนี่ยละเทียเจ้าไปตัวเก่าเล่นเทียเท่าตัวเล่นเราจะเนี่ยรวมตัวจะเนี่ยรวมตัวไปเล่นเนาะตัวน้อยจะตัวเนี่ยเราตัวชายละโอ้ชุบเชียนต่อเขาจะในตัวของเป็ดเนี่ยว่าก็ผมสัตว์ต้องเลยจะไปซื้อปุ๋ยเคียดเต่าไปจับพวกยื้อเขาสาจะได้สาวชีนะพอไรไรมาเลสต้องเยาว่าจ้วงชายีอียีจ้วงยีเปล่าเขาไปปุ๋ยเยาว์ใบลีเนาะใบลีเหรอเดิมมีการเหรอเดิมฟงเสือใบลีชาลิจ่าเลยยิ่งเต่าในมุมเทียนน่ะดูไปซื้อปุ๋ยหนึ่งกุยตัวหนึ่งจีรุเทียก็ชาลิจ่าคือเชียอีเมจิเจ้าเป๊สตัดต่อไปจำมองเจอีเมจิเจ้าเจตัดต่อช่วงวันนั้นโอจังต่อเหรอโอจังอย่างเดียวตัวกูพัวของปืน
cho nu chia đa nu nó mi nia cho chúa ư xí đô ta cu mê ngô xua tư là mùa lua nhà qua ra tư lo chi tông ngô xua cho ca chúa mô cu xìa tông tê chậm lo lo tư chỉ mua lần tư rong chùa mi mê ngầu xuống ủa chỉ chỉ yo ba nia cho nu lâu tua chỉ yêu bao nhiêu giọt nước lâu thua